आ बैठ पास तेरी रूह में उतर जाऊं, नजर के पास रखूं, हद से मैं गुजर जाऊं। आ बैठ पास तेरी रूह में उतर जाऊं, नजर के पास কাল কি আপনার তো নাই ছিল কোন টাইমে যাইছিলাম মনে মনে হয়েছে রাস্তায় এই রাস্তায় না যায় কিন্তু আমার গাড়ি গিলা আর দেখি আমার গনে বাবু কিনা করেছে দেখি দেখি আমার গনে বাবু দেখা मुद्दा तो पे आवे के यहाँ कार बाहर